తెలంగాణలో స్థానిక సంస్థలకు ఎలక్షన్ కమిషన్ నోటిఫికేషన్ విడుదల చేయడం జరిగినది. ఈ ఎన్నికలలో యువత మరియు కాంపిటేటివ్కి ప్రిపేర్ అయ్యేవారు ఘర్షణలు మరియు గొడవలు మరియు కొట్లాటకి దూరంగా ఉంటారని, అదేవిధంగా మీకు ఎలాంటి రాజకీయ నాయకులైనా మభ్యపెట్టినా కానీ మీరు ఆ గొడవలలో ఉరికిపోయి కొట్లాడడం జరిగినా కానీ మీపై ఎలక్షన్ కమిషన్ అనేది కేసు నమోదు చేయడం జరుగుతుంది. అదేవిధంగా మీపై కేసులు నమోదు కావటం వల్ల మీకు రాబోయే రోజులలో ఎలాంటి గవర్నమెంట్ జాబ్కి అర్హత సాధించరు. అదేవిధంగా 2012లో మా ఊర్లో జరిగిన చిన్న ఎగ్జాంపుల్ చెప్తాను. అదే టైంలో కానిస్టేబుల్ నోటిఫికేషన్ రిజల్ట్ వచ్చాయి. అదే టైంలో ఎలక్షన్. ఆ టైంలో సమ్ ఎక్స్-పర్సన్ మీద కేసు నమోదు కావడం వల్ల అదే టైంలో తను కానిస్టేబుల్గా ఎంపికయ్యాడు. ఎంపిక అయిన కానిస్టేబుల్ ఉద్యోగాన్ని తను వదులుకోవాల్సి వచ్చింది. ఎందుకంటే తనపై ఈసీ కేసు నమోదు చేసింది కాబట్టి. అదేవిధంగా మీరు కూడా ఎలాంటి గొడవలకి ఘర్షణలకి పోకుండా మీరు సక్రమంగా మీ ఓటు హక్కును వినియోగించుకుంటారని ఆశిస్తూ